와우. 굿모닝. 우리 보고 먼지 하나 그랬을 거야. 이 사람들 뭐 하고 계신가? 아니 여기 이제 그 붙여라, 카메라 붙여라. 카메라 들어오셔. 아까 앞차에서 정훈이 소리 들어오는데? 아니야. 아니야. 안돼, 이것 때문에 안 돼. 포지션이 이쪽이 오면 안 돼. 그러면은 뭐 파티는 되게 차이네. 지금 굿샷. 오, it's good. 저 어떻게 떨어지는지 제대로 떨어지는지. Okay. Yeah, Tory Wines, yes you do. It's like $75 or something. Oh, that's fine. Yeah. Seems like a nice group. Yeah, they do. I don't know how to do it. Hey, John. I know, I don't blame you. Have a good round, folks. 905 Han is off the first tee. 나는 페이드 날게. 너 요즘 Girls are taking your money. They got. Par 5, second shot. Little left. 어려웠어. 이게 바다가 땡긴다는 게 이런 그런 아버지가 말해줬는데 이게 오 좋아 잘 쳤어. 야 되게 잘 쳤어. 오 그거 나이스야. 야. 오케이. 어, 그래? 그 다음에 수민이 파, 동훈이 파, 그린이 파. 응. 좋다. 굿샷. Good shot. 굿샷. 보자. 좋았어. 자, 좋았어. 그런다.
야 안전하게 페어웨이 지키는데? 오 진짜 오늘 뭐 멘탈 살짝 왼쪽으로 가야 되거든? 오케이 괜찮아. 네, 굿. 페이스가 자꾸 나. Hole number 5, par 3. Oh, little left. 안 보여. 어. 와우. 야 이거 핀발이다. 어. 샷. Hole number 7, par 4. 와우. 근데 굴러서 내려올 것 같아. 와우. 굿샷. 굿샷. 근데 진짜 그린은 런이 엄청 많은 것 같아. 슬라이스가 굿샷. 또 우측이네 근데. 봤어? 제발. 좀 어려운데 떨어졌네. 재밌는. 뒷땅이야. 어려운 데였었는데. 제발. 오, 굿. 여기서 사진 하나 찍고 가야 될 것 같아. 그래. 이거 핸드폰 있어요? 사진 너무 예쁘잖아. 너 스파르디스. Hole number 10, second shot after a 300-yard drive. Okay. She's gonna love it. 먹었어야 돼. 완전 그냥 스트레이트로 쳤어. 너 핀까지요? 한 방에 가겠네 이거. 250 치면 돼. 원온. 아, 예쁘다. 예뻐요. 여기가 예쁘겠다. 오, 야 좋다. 좋아. 좋아요. 야 사랑 표현해도 돼. 없어. Hole number 11, par 4. 어때? 저기까지 안 가? 220 yards. 자, 플래그 봐. 응. 굿샷. 딱 벙커 전에 갖다 놨을 것 같아. 굿샷. 30 yards, 20 yards. 굿샷. Good shot. 좋아요. Par 4, hole number 11.
Wow. 너안 걸려. Good shot. 그냥 옷. 살짝 왼쪽에서. 아이씨, 킹이. 절로 튀니? 야, 진짜 재수가 없다 저건. Come on, turn, come on, kick. Nice. Woo. 살짝. 아, 엄청 굴러가. 핀이 딱 내리막에 붙어 있네. 오. 아, 오케이. 괜찮아. 자, Hole number 13, par 4, birdie putt. 아, 짧다. Nice par. 오케이, 파. Number 13, par putt. par putt. par putt. 아. Hole number 14, par 4, tee shot. Wow. Perfect. Thank you. 그냥 미드 오브 더 페어웨이. 왼쪽 벙커 보면 치면 돼. 폰 넘버 14. 굿샷. 샷. 대박이지. Second shot, 72 yards after a 315-yard drive. 아, short one. Little. Get in. 아. Oh, 아깝다. 아까워요. Okay. 오, 다시 들어오는데? 왜 좋을 것 같은데? 다시 들어왔어. Good shot. 좋아. Third shot. Good shot. 그러네. 아빠를 보긴 한데. 왜냐면은 뱀이랑 팀을 하면은 진짜. 그래서 지금 비슷한 거야. 아주 양옆으로 좋아요.
그치? 굿샷. 음. 핸디 먹은 거랑 핸디 안 먹은 거랑 차이가 없어. 저 밑으로 뭐 하면 돼요? 아, 짧다. 거기서 지금 약간 자 버디 펫. 버디펀 어디 치세요? 버디펀. 버디 펫. 굿 스피드. 엄청 많이 갔다. 잘 쳤어. 이게 내리막이잖아. 보기 펫 한번 넣어보겠습니다. 가야 돼. 바다. 오케이. 자 심프로 파펫. 네, 한 번 더입니다. 세기 좋다. 이거 어떡해? 나이스 보기. 오, 와서 지나고는 있고. 코스는 와서 또 배워야 되는 거지. 좋다. 사람은 이겨야 돼. 이길 것 같아. 왜냐면 내가 길게 잡아가지고. 샷. 올라갔을 것 같아. 샷. 땡큐. 열렸어. 떨어지면 안 돼. 오케이. 마지막 하나에 달렸어. 이거 공 봐줘야 돼 이거. 그렇지. 될까 말까 걱정 많이 했는데. 굿샷. 야, 많이 갔겠다 이거. 완전 센 가운데로 갔어. 살짝 더 왼쪽으로 보셔야 돼. 오케이. 그러면 세 번째? 어허. 오케이, not bad. 제발. 오케이, 가봐야 되는데 괜찮을 것 같긴 해. 우리가 보니까 After a 280-yard drive. Last hole, second shot. Nice draw. Wow. 대박. Good shot. 수고하셨습니다. 아, 너무 잘 쳤습니다. 로스버디스 너무 좋은 것 어. 같아요. 네. 안녕. 또 봐요. 또 올게. 잠깐만. 자. 어디에서 들어?